মহিলা কংগ্রেসের পক্ষ থেকে রাজগঞ্জে এক অনুষ্ঠানের মাধ্যমে 200টি স্যানিটারি ন্যাপকিন বিলি করা হয়। পশ্চিমবঙ্গ প্রদেশ মহিলা কংগ্রেসের জলপাইগুড়ি জেলা কমিটি ও রাজগঞ্জ ব্লক মহিলা কংগ্রেস কমিটি যৌথভাবে রাজগঞ্জ ধর্মশালায় এক অনুষ্ঠানের আয়োজন করে। পশ্চিমবঙ্গ প্রদেশ মহিলা কংগ্রেসের সোশ্যাল মিডিয়া চেয়ারপারসন সারিকা সিং বলেন, মহিলাদের সুরক্ষিত ও সচেতন করতে দেশব্যাপী এই কর্মসূচি নেওয়া হয়েছে। আপাতত 25 লক্ষ স্যানিটারি ন্যাপকিন বিতরণের লক্ষ্যমাত্রা রয়েছে, প্রয়োজনে আরও বাড়তে পারে। গ্রামে গ্রামে সভা করে স্যানিটারি ন্যাপকিন বিতরণের কর্মসূচি নেওয়া হয়েছে। এদিন উপস্থিত ছিলেন মহিলা কংগ্রেসের রাজগঞ্জ ব্লকের সভানেত্রী শৈব্যাবালা রায়, সম্পাদিকা মমতা নাগ, সংগঠনের ডাবগ্রাম ফুলবাড়ি ब्लॉकेर সম্পাদিকা रीता झा प्रमुख। प्रोग्राम का नाम है गरिमा, जो कि ऑल इंडिया महिला कांग्रेस के प्रेसिडेंट स्मिता देव ये प्रोग्राम कर रही हैं, जो कि इस लॉकडाउन में ही शुरू किया गया था, जो पूरे भारतवर्ष में किया जा रहा है। उनके निर्देश से, उनके सहयोग से और हमारे वेस्ट बंगाल प्रदेश महिला कांग्रेस के निर्देश से, हमारी वेस्ट बंगाल प्रदेश महिला कांग्रेस के जो प्रेसिडेंट है राष्ट्रीय दत्ता, उनके भी निर्देश से ये प्रोग्राम किया जा रहा है। ये पूरे भारतवर्ष में किया जा रहा है, महिलाओं को सुरक्षित रखने के लिए, स्वस्थ रखने के लिए और इसके लिए जागरूक करने के लिए। अभी तक कितना